Surprise! Surprise reveal! Hello everyone! Look who's back! हम जा कहाँ रहे हैं? Stein. Stein. Davos. डेवोस के पास ही है डेवोस के पास है स्टाइन सेंट गैलन के पास है पर हम जा कैसे रहे हैं हम कैसे जा रहे हैं बस सो करुणा होते आही से नेदरलैंड पोरा आरो याते आमी लैसु कार रेंट ইয়াতে কার রেন্ট রেন্ট লব পারি আমি লৈছো আমি মানে একসপ্তাহ কারণে লৈছো নদিনৰ কারণে লৈছো আচ্ছা নদিনৰ আমি নদিনৰ কারণে লৈছো হেইটোৰ আমি লিংক দি দিম যদি কোনবাই সুইস আহে আৰু কার রেন্ট লব খোজে ই লব পাৰিব আমি তলত লিংক দি দিম তাৰে তো সাই থাকক ভিডিওটো ডিএল প্লাস ক্রেডিট কার্ড বা ডেবিট কার্ড আৰু যিকোনো আইডি প্রুফ খন দেখুৱালে ইয়াতে কার পাই যায় ওয়ান উইকৰ কারণে বা উইথ ইনসুরেন্স ফুল ইনসুরেন্স সাই থাকক ব্লগটো আমি 30 মিনিট ড্রাইভ করে আমি পাইছো রাজনী স্ট্রান্ড স্ট্রান্ড মানে সরু সুরা বিচ হয় ইয়াতে লেকর পারতে বিচর নিচিনা বনাই থৈছে গৈ দেখা পাম কেনেকুৱাকে আৰু আমি পিছে লেকলে যাবৰ কাৰণে ৰাস্তা বিচাৰি পোৱা নাই লেকৰ কাষতে আছো কিন্তু যাবৰ কাৰণে ৰাস্তা পে কোন পিনে আছে আৰু এতিয়া সুজলতা সামার হয় বহুত ভাল হয় ওয়েদারটো পুরা গরম হয় ফুরিব কারণে বহুত বেশি ভাল হয় আগে পিছে আগে পিছে আজি আমার নিতুর ডাক্তার তার কারণে অলমান ডাউন পেইন কিলার খাই আছে হঠাতে হয়েছে হ্যাঁ কেই পেইন কিলার কো কাম নিদিয়ে বহুত লাইট হয় এতিয়ালৈকে সুইজাৰলেণ্ডত মষ্টলি বা ইউৰোপীয়ান কাণ্ট্ৰিবোৰত মষ্টলি মেডিচিন দিবই নোখোজে মানে নিজে নিজে ঠিক হয় কিন্তু পিক আছে যিহেতু মেডিচিনটো ল'বই লাগিব বহুত পেইনফুল হয় গতিকে আজি ৰাতিপুৱাই লাইট মেডিচিন এটা আনিলোঁ পেইন কিলাৰ খাইছে বাৰু কিন্তু পেইনটো আছে আৰু এইখন হৈছে সেই সৰু বীচখন সাগৰ নহয় বাৰু কিন্তু লেকৰ পাৰতে বীচ টাইপ বনাই থৈছে ইয়াতে সামাৰত আহে মানুহবিলাকে পাই গ'লো এবাৰ এয়াৰবিএনবি এইটো লোকেশ্যন ৱাও ইট উইল বি নাইচ টু ষ্টে এতিয়া আমি গৈ আছোঁ আমাৰ এয়াৰবিএনবি সেইটো বিচাৰি আছোঁ আমি পোৱা নাই এতিয়ালৈকে ঘৰবোৰ চব একে টাইপৰ হয় একে একে নাম হয় একে নামৰ হয় আৰু গুগল মেপত একজেক্ট পইণ্টটো দেখুওৱা নাই সেইকাৰণে আমি নিয়েবাৰ এটা ষ্টাইন বোলা জেগাটোত যিটো আমি পইণ্ট মেপত ছিলেক্ট কৰি লৈছিলোঁ আৰু সেইটো পইণ্টতে আমি পাইছোঁ এতিয়া আগত 700 মিটাৰ ৱাক কৰি মোৰ পেইন হৈ আছিল নহয় ঘুমাৰ লগে লগে মানে ফিল হোৱা নাই ৰিলিফ পাই কিবা এটা গোবৰৰ গোন্ধ হৈছে গোবৰৰ গোন্ধ হৈছে এখন বেড আছে আৰু ভিতৰত এখন বেড আছে নাইচ নাইচ ভিউ বহুত ধুনীয়া হ'ব আমি ইয়াতে আছোঁ অকল এদিনৰ কাৰণে আমি কালি যাম চ' এইটো আমাৰ ঘৰ হয় এদিনৰ কাৰণে কালি যাম কাৰণ সিহঁতে আহিছে আজি আহিছে আৰু আমি নেক্সট ট্ৰিপ আকৌ বেলেগত যাম সেইটো ছাৰপ্ৰাইজ হয় চ' কালি আমি কি কি এক্সপ্ল'ৰ কৰোঁ চাই থাকক ভিডিঅ'টো আমি হৈছোঁ ৰেডি আৰু এতিয়া টাইম হৈছে গুড বাই ক'ব আমাৰ কিউট এয়াৰবিএনবিটো কাৰণ আমি এতিয়া ৰেডি হৈ ওলাই গৈ এক্সপ্ল'ৰ কৰি ডাইৰেক্ট ঘৰত যাম ক'ত যাবা তুমি এইটো ছাৰপ্ৰাইজ হয় তুমি দিবা যে দীপে আমাক ছাৰপ্ৰাইজ দিব আগৰবাৰ বিষ্ণুবাইয়া দিছিল এইবাৰ দীপে দিব
Surprise! Surprise reveal! Huh? Hey, tu mountain hai bu. Mountain bolia na hai? Ita hai Switzerland lagiye se. Main first time bhabi silu hai bu borof hai. Kintu hai bu borof na hai. Usor pura dekhi gompalu hai bu sand hai. Aru yate trekking ko kori bo pari. Aru us solat parking ase. Dukhon hai gari kini se. Dukhon gari kini se. Oh really? Wow! I have a sandor. Seni bully, nimok mila khaisu. Karon yad nimok aru seni tu dhori bon wari. Jodi taste kori na sa. Aru namburu Germanat likha rakhe. Tu taste kori swana silu. Nimok khaisu me coffee lagat. Manu hai iman complain kori sen. Moi Swissor manu hai. Mo sab seni pao. Edu seni na edu nimok hai. Haan, edu seni. Vishwa bhai aaye koi se. Haan, ye chini hai. Moyo koi se. Haan, hum bhi ghar mein yehi use karte hai. Packet to ekhe hoy. Ekarne mo babi se. Ekhu enu kano hoy. Salt mane salt hoy. Salt mane Germanat salt hoy. Sugar mane sugar hoy. Eto sabey gompay. Mo amon confidence kulo. Ha, yehi hai. Color salein awo na hoy. Nimokar packet or color jodi eto jodi ki hoy blue hoy. Blue se niru awo pare. Same brand hoy. Color same hoy. Dekhi bolu ekhe hoy, but salt mane salt. Ebure to memory. Sugar mane sugar. Ebure memory hoy. Mane. I will try to go to the valley. আমি উপরত গই আছো ইতিয়া কারণ আমাদের দুটা অপশন আছে এটা হলো উপরত গই নামি আহা আর ফার্স্টতে নামি গই উপরত তো আমি সিলেক্ট কৰিছো উপরত গই আমি নামি আহিম অপশন 1 কারণ এটো সব কষ্ট কম হবো তাই আহি আমি লবরুম ঘরত কি ও বজাম Let's rock climbing. Chalo. Yes. Jamie, go rock climbing. Aru ami hey to waterfall lekizam. Hey to waterfall. Hey to sabozam. Touch karna? Touch kare chalte hain koi. Aaye to kar dete. Hum dono ek danda le lete hain dono. Kyunki utarne ke liye. Ye rasta nahi hai rock climbing ka. Koi rasta nahi. बहुत खतरनाक है पता है गिर गया ना तो फिर बहुत दिक्कत हो जाएगा छोड़ नहीं गिरेंगे जो थोड़ा सा भी सपोर्ट मिले ना हां ये बहुत सही उठेगा मजबूत टूटा टूटा एक परिंद एक ही होगा एक तुम भी ले लो या ये ले लो हमें नहीं चाहिए मुझे नहीं चाहिए चाहिए होगा ब्रो रात्रि मोड असे नाइट ड्यूटी सवारी निकल लिया Fellas, what's your idea? Hey, Demuk. I'm going to go to the house.
वाटरफॉल भी चाहिए जाओ वाटरफॉल के पास रॉक क्लाइंबिंग के नुका लगे से हां ভালে লাগে কিন্তু গাড়ি খনে পোৱা নাই বিচাৰি ও আমাৰ হৈ গল রক ক্লাইম্বিং তে আমি পার্কিং অৰ পৰা গাড়ি বিচাৰি পোৱা নাই গাড়ি খন বিচাৰি পাই যাম গাড়ি লৈ আমি ঘৰত যাম তাৰ পিছত ষ্টে টুন ফৰ নেক্সট ব্লগ কাৰণ এইটো ট্ৰিপ হেক নহয় আকৌ যাম আমি লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব ঘৰত যায় আজি এনে মাই প্ৰটিন মিল্ক ইয়েস